มาได้ไหมของนั่น เอามาใส่น้ำเจ้า ค่ะ สวัสดีจ้าพี่น้อง มาฮอด สวัสดีเด้อพี่น้อง ป้องปาย หน่อย มาจีดอกไม้ ว่าโลว่าฮับ มันก็สิมาถึง โอ้ยเนาะ มันตะเล็กมาก มันเฮามาหากบ เขาเอาแก้วที่เอามาลาพี่น้อง มาจีดอกไม้ ไปหน้าเสาคัน ปลาเพิ่นมีแต่ตัวใหญ่ๆ พี่น้อง ปลาเจ๊ดอกไม้เพิ่นดูดหนอง มีแต่ปลาข่อตัวส่ำแขนส่ำแขนพี่น้อง ปลาข่อ ปลาไหล เต่า เต่ามีสิเอามาลาบเป็นจ่องนะพี่น้อง หากบเบา ไปตากบเบาหลายแท้พี่น้อง หน้าเจ๊ดอกไม้ไปตากบเบาหลาย เพราะว่าแถวนี้มันเป็นแหล่งนะพี่น้อง แหล่งกบแหล่งปลาอยู่แล้วเนาะ เฮาบ่ได้ถือกระของนะ มื้อนี้เฮาหา เฮาให้อ้ายแก้วพี่น้อง หาใส่กระของอ้ายแก้ว ข่อยก็สิหา ก็มาหาทางพี้ติแหละ เพราะว่ามันเป็นไฮ่นา เพิ่นเอารถเกี่ยวลงพี่น้อง กบเบามันสิอยู่แล้วแบบนี้ ถ้าคนหาเป็นนั่นได้พี่น้อง กบเบาน่าสิได้หลาย คนหาเป็นนะ มันต้องค่อยๆ หา ค่อยๆ เคลียร์มัน กบเบานะพี่น้อง ค่อยๆ สวมเนี่ย กบเบาหลายได้นี่พี่น้อง เพิ่นได้น้ำลงแล้วพี่น้อง เพิ่นได้น้ำลง เพิ่นสิเฮ็ดนาแซงต่อ เพิ่นเตรียมตัวเฮ็ดนาแซงนาปีแล้ว แล้วก็เฮ็ดนาแซงต่อเลยพี่น้อง ของปลูกของฝังเพิ่นก็หลายหลาย เป็ดไข่เพิ่นอีกพี่น้อง อุดมสมบูรณ์คักนาเพิ่น ได้แต้มหนึ่งแล้วพี่น้อง หาก่อน หาก่อน ตัวเดียว น้อย กบน้อย กบบ่ใหญ่ โตนะ อยู่หน้าหวา มันหลายแท้ คือบ่พากันไปทางหน้าหวาวะ แต่เมียเจ้าว่ามาหาอยู่ที่ เมียเจ้ากับเจ้าเนี่ยชวนมาทางนี้ เออ เอาแม่นบ่ แสดงว่าความผิดของซุมข่อย แม่น ถ้าบ่ได้กบฮะ โอ้ แต่ความผิดเจ้าทั้งสองนั่นแหละ มันบ่ทันละฮอดหม่อง แม่เขาบอกไปชวนหาก้นแถวก้นหนองข่อย เพราะตอนเที่ยงก็ยำกุ้งยำใส่ตันเขาเตรียมไว้บ่ได้บอกว่ามาสู่ เฮ้ย มีทั้งกุ้ง มีทั้งใส่ตัน เป็นหยัง มันเมื่อก็ขี่รถไปกะฮอด ไอ้ตัวคือบ่เก็บเอาเพิ่นนะ เก็บเอาแหน่ หอยหลายอีหลี เจ้าโลดมันบ่แซ่เฮ้ย ก็บ่มีบ่ พวกบงพวกเบ้าก็บ่มีนะ เอาเบิดแล้วบ่ครบ เราสอนเอา 25 โตรอบนั้น ไอ้แก้วเอาเบิดแหละ เอ้า กัดซุมเรานี่แหละสอน มื้อนั้นนะ ได้ 25 โต สอนเอานั่น เออ มีแต่โตใหญ่ๆ นี่แหละ แม่ใหญ่ แม่ใหญ่ไผ โอ้ย มันตัวนั้นมันอยู่หนอง ตัวมันเข้าเนาะ เข้าอัน หูอันนี้เขาบ่ทันกล ไอ้ตะเก้าเนาะ เจ้าหันใด เอาไปหาก้นเรือไปใส่เบ็ดกา สองคนนี่หมานแท้เด้ เว้าอีหลี สลับกันเออ ห้องเนี่ย มีไหม ข่อยว่ามัน หมานอีกแล้วจ้า ครบอีกแล้วจ้า โอ้ย สิบ่อยู่แปดโต ผู้บ่แก้วหูดีนะ ผู้นี่แย่แล้ว นี่นะ เออ ผู้นี้ โอ้โห อุ้ย มาหอยขัว เฮาว่าเฮาหาขัวมาหอยไอ้แก้ว คนในเมืองอยากกินกบแหมพี่น้อง คนในเมืองอยากกินกบจ้า ไอ้แก้ว คนนี้ก็สิหา ถ้ามันบ่ได้มื้อนี้ เจ้าไปเอาอยู่ในเฮือนข่อยนั่น กบนั่น ให้ซื่อๆ นี่แหละ อยู่ในเฮือนนั่น เอา ก็ให้ไปเอาอยู่พุ้น ก็ถือโอกาสไปเล่นอยู่พุ้นเลยเด้ เออ โอ้ย นี่มื้อนี้ก็ย่านบ่ได้บ่นี่ ได้ นี่ก็ได้แหละสองโตนี่อ้ายแก้ว ปาด กบบ่นี่น่ะ กบหรือหยังมาโตใหญ่แท้สู ปาด โตใหญ่อีหลี เหลืองเออเหอะอยู่ เออ มาเบิ่ง มาเบิ่ง โอ้ย แก้ว บุญปากมีแล้วนี่ มึงเล่นตัวบักใหญ่หนึ่ง กบบ่ ป๊าด แต่เอามาแล้วกับพ่อกบเลยพี่น้อง เห็นบ่ สิจุก ปี๊ด แก้ว คือว่าโตยากผ่านมา ก็ได้คือกันเลย หันมา อุ้ย เดี๋ยวลงไป ไล่ แต้มที่สอง กบมันไล่มวย ตัวที่สอง ไปเบิ่งก่อนพี่น้อง ลาวหมานกบ ไล่หำหายอยู่ ลาวบอกว่าไล่หำหายอยู่ ลาวว่าเป็นตาย่านส่ำงูสิง ไล่หำหาย เว้าอีหยังกับหมูอดไล่หำหาย เออ งูตำทานบ่จัก จอ จอมา จอมาก่อน นี่ จอมา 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 มาตัว จอลงไป ว้าย จะจอกับจอ ใส่ ลิ้นก้านขนาด มันกบตัวใหญ่เด้อ เท่านี้กันเนาะ ลิ้นก้านขนาด แต่วงกบขาวๆนั่น ในหน้านั่น อ๋อ โอเค ได้แล้วพี่น้อง มัน มันจ้า มันจ้า ก็หักขา เจ้าคือลิ้นก้านคักแท้ เอาอีเสิร์ฟมันคือมาขุดมัน เอาแม่เสี่ยว ถ้าเจ้าบ่ต้องหักขามันจะได้อยู่ได้นาน เขาบ่ได้หักขาใด โอ้ย เออ มันสิเกิดมื้อนี่บ่ ซุมเฮาบ่ได้หักขา เป็นหยัง สิกินบ่ มันได้ตัวยากผ่านมาเลย แบบบ่ได้เบิ่ง เดี๋ยวมันอะไรโน่นเนาะ ขนาดว่าไม้กอน่ะ บ่แม่นไม้กอคือเฮาได้ ไม้หญ้าหอๆก็ยังหมาน คิ้วกับมานจ้า ไม้คิ้วๆก็หมาน แหย่ลงไปก็เห็นลายหำหายโลดเว้านะ บ่เป็นตาย้าน ส่ำงูตำทาน ตัวแหย่หรือตัวขุดเลย ขุดโลด เนาะ ตัวแหย่เนาะ เห็นฮูละขุดโลด ขุดจนถึงอ้ายแก้ว เจ้าบ่ต้องแหย่ ตามไปทางนั้นได้สอง ทางนี้ได้หนึ่ง ได้สามบ่ทางนั้นน่ะ สอง ลุ้นต่ออีกพี่น้อง ลุ้นต่อ มาพี่น้องจ้า สวัสดีจ้า ตั้งแต่เกี่ยวข้าวแล้วก็เฮาก็สิมาหาก้นน้ำบ้านน้ำเมือง แต่ละเมืองก็บ่ค่อยได้เฮ็ดหยัง เพิ่นก็หมานอยู่ดอก เพิ่นหานั่น แต่ผู้บ่าว ผู้บ่าวคิดฮอดอยู่บ่ เออ ไปเฮ็ดคอนเทนต์ให้ข้อย อ้ายแก้ว เอากบ เอากบ เอากบลายอำหายตัวเก่าน่ะ ป้อนแล้วก็ขุด ป้อนแล้วก็ขุด แล้วก็เมือบัดนี้ได้ 10 โตแล้ว เออ เฮ็ดแบบไปแหย่ไข่มดแดงอะ ซื้อแล้วก็เทใส่กะต่า เพิ่นว่าบ่มีคนเห็น เออ ฟอร์มแฮง ลุ้น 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 พี่น้อง ลุ้นต่อ แล้วบ่ได้ซื้อกบใส่ย่ามมา แต่ว่ามื้อนี้นะ จักว่าลาวยัดลงมาจักโตเมื่อกี้เดียว ลาวซื้อมา คือบ่เห็นจักเบ้า ถืกหม่องมันดอก เสี่ยว ใส่ตันเจ้ากะเตรียมไว้ กุ้งเจ้ากะเตรียมไว้ ระวังน้ำจับ แล้วเสียดหน้าแซงบ่นี่ เป็นจังใด เราปรับหน้าใหม่พี่น้อง นี่ ไฮ่ละจักพันนี่ ไฮ่ละจักหมื่นนี่ หนึ่ง สอง สาม เราปรับเป็นไฮ่เดียวนะพี่น้อง ปรับให้มันเพียงกัน เราเสียดหน้าแซงมาปีนี้ แหงลิงลิง เขามีโซลาร์เซลล์ เขามีไดน้ำพี่น้อง มึงเนี่ย งามเด้ รถมาปรับใหม่ บ่ฮู้ว่ามันสิมีกบบ่พี่น้องปีนี้ เพราะว่านาเพิ่นไถเบิดแล้วนี่ เพิ่งได้กบสองโตพี่น้อง ลุ้นต่อ ลุ้นต่อ บ่ได้มีคนแต่ว่าหมาเห่าขับถีบอยู่ นาลาวเลี้ยงหมาไว้ สิได้อยู่บ่ปีนี้ ปีที่แล้วเฮามายังว่าพอได้เด้พี่น้อง ขนาดมากินปลาซื่อๆ ยังได้อีก กบนั่น ได้กบ ก็ได้หลายปีที่แล้วนะ ห่วย มาแต่ละมื้อนั้นมารอบแลงก็ได้ตั้ง 10 ปลายกว่าโต แป๊บเดียวเองนี่ เอาแต่ได้นี่แหละ ในเวิ้งตัวนั้นนะ นางยังบ่ยอมแป นางยังสิขึ้นไปเทิง ว่าอะไร ใช่จ้า กบจ้า แต้มที่สามมาแล้ว สาม หกละโต บุญปากคนเมืองแล้ว เอามาเบิ่งใกล้ๆ ดู ดู มาแล้วแหละ มันก็ตัวบ่ใหญ่นะ โอ้ย น้อยๆ นี่ กบน้อย มันคือตัวบ่ใหญ่เนาะ ส่ำเขียดอีหมู นี่เด้ฮูหนึ่งนี่ ส่ำเขียดอีหมู ตัวมันบ่ใหญ่พี่น้อง กบมันตัวน้อย เออ ปีนี้นาเพิ่นอึดกบ โอ้ย มันเข้า แม่แตกวึนเลยพี่น้อง เกือบข่อยอีกแล้วพี่น้องเอ้ย เกือบมันโบท็อกซ์ข่อยอีก เตะหัว มาน ก็จะแล่นทันเป็นทางไปก่อน นำกันผัดเมือปากันพี่น้องเอ้ย ได้กบสามโตเนาะ ได้กบสามโต โอ้ มา ตาย เขาได้มาหาไอ้แก้วปน ไป ไป ไปพี่น้อง ติดตามคลิปหน้ากันแล้วกันเนาะ ครับ เสียมลาพาจากแล้วพี่น้อง ซุมเพิ่นเมือปา กบสามโต บอกได้คนเมือปาไว้ๆ ไป ขอบคุณ ขอบคุณเด้อพี่น้องครับ มารับชมไปแล้วพี่น้อง สวัสดีครับผม